আজিয়ে গরম হবর, যুদ্ধ লাগি গেইয়ে। আজিয়ে নেতানিয়াহু এবং ট্রাম্প চাচু দুইজন যুদ্ধই ইরানর উপর দুইয়ান জাগাত আলু ফটল মাইজ্জে। আসসালামু আলাইকুম ওয়া রহমতুল্লাহ। বেক্কুনরে ঈদ মোবারক। বেক্কুনরে স্বাগতম জানাই। অনারা চাইতে লাইগ্গন বরখাল to world Facebook page, YouTube চ্যানেলত্তুন। দর্শক, অনারারে গত আইজ্জের ভিডিওত হই, যুদ্ধ যে কোনো সমত লাগিত পারে, আবার যুদ্ধ যে কোনো সমত বন্ধ অইত পারে। আজিয়ে ইয়ান ফরমান অই গেইয়ে। ইরানর উপর যিবা আজিয়ে আলু ফটল মাইজ্জে, ইয়ানর বিষয় নিয়ে কাহিনী বিস্তারিত অনারারে এহন আইজ জানাই। দর্শক, পাকিস্তান এবং দুবাই, কাতার, সৌদি আরব, মিশর, তুরস্ক, হয়েকখান রাষ্ট্র ট্রাম্প চাচু আলোচনা গইজ্জে যুদ্ধ বন্ধ অইবার লাই। কিন্তু ট্রাম্প চাচু তারা বেক রাষ্ট্ররে ধরা দিয়ে উগ্গো, আঁই যুদ্ধ ইবে বন্ধ গরি দিয়ুম, তোরাত্তুন এক্কান হাজ গরন ফরিবো। কি হাজ? মানে কি, দখলদার বাহিনী নেতানিয়াহুর দেশরে স্বীকৃতি দন ফরিবো। বাহ, সঙ্গে সঙ্গে এই হতাগান সৌদি আরব ক্যান্সেল গরি ন মানে। সৌদি আরব হই দিয়ে দে কি, যতক্ষণ পর্যন্ত গাজাত হাজার হাজার, হাজার লক্ষর উপরে মা বইন শিশু দুনিয়াত্তুন গেইয়্যে, দখলদার বাহিনী আলু ফটল মারি তো কিন্তু দেশ ইয়ান তো এলোমেলো গরি ফেলি দিয়ে, অনারা তো জানন। সৌদি আরব হদ্দে কি দেশ ইয়ানরে আগে স্বীকৃতি দন ফরিবো। গাজা নামক যে দেশ আছে, ফিলিস্তিন নামক যে দেশ আছে, ইয়ান আগে তোঁরাত্তুন স্বীকৃতি দন ফরিবো। স্বীকৃতি যতক্ষণ পর্যন্ত ন দো, ততক্ষণ পর্যন্ত সৌদি আরব হদ্দে কি আঁই দখলদার বাহিনী নেতানিয়াহুর দেশরে স্বীকৃতি দিতাম ন। এই হতা যখন সৌদি আরব হই ফেরি সঙ্গে সঙ্গে পাকিস্তানও ফিছে গেইয়ে গো, তুরস্ক, অল স্কোর মুসলিম রাষ্ট্র যিন আছে, বেক্কিন ফিছে গেইয়ে গো। তখন লাগাই থাই ন ফারে ট্রাম্প চাচু এবং নেতানিয়াহু। তার কারণে ইরানর দুইয়ান জাগাত আজিয়ে আলু ফটল মাইজ্জে। প্রথম অইয়ে দে কি যিবে হরমুজ, হরমুজর আগে ওমান সাগরত ট্রাম্প চাচুর প্রায় 15 ত্তে 20 হাজার সৈন্য আছে, এর লনতরি আছে, এর যুদ্ধর জাহাজ আছে এবং এর আটকানোর লিঙ্ক হদে ইনো আছে। আজিয়ে এত্তুন হরমুজর সীমানাত আছে দে কি IRGC বাহিনী, নৌবাহিনী, ইরানি। ট্রাম্প চাচুর ফক্ষত্তুন হরমুজর যিবে নদী আছে, IRGC নৌবাহিনী আছে, এরে আজিয়ে আলু মাইজ্জে, ফটল মাইজ্জে। ইবে মারনর হারণে প্রায় চাইরজন, ইরানি গণমাধ্যম হদ্দে কি চাইরজন ইতারা IRGC সৈন্য অক্কল মানে কি শহীদ অইয়্যে। আর উগ্গো গণমাধ্যমত্তুন হবর ফাইদ্দে কি ছয়জন শহীদ অইয়্যে। সুতরাং ইরানে আরেক্কান জাগাত মাইজ্জে, দ্বিতীয় জাগাত ইয়ান অইয়্যে দে বন্দর আব্বাসি। এরও আলু ফটল মাইজ্জে। এখন ইরান ফাল্টা জবাব কি দিয়ে, ইয়ান অনারারে এখন জানাই। বন্দর আব্বাসে যখন ট্রাম্প চাচুর বড় ধরনর উগ্গো ড্রোন, এনকোয়ার লেবার, অনেক মূল্যবান ড্রোন, ইবেরে ও বন্দর আব্বাসি এরে ইতারা আকাশ ফটি লুক্কা দি ইবেরে একবারে মিশাই দিয়ে, ফেলাই দিয়ে। উগ্গো ন, দুবো, অনেক টিঁয়া দুনুবো ওরে ইতারা আকাশ ফটি লুক্কা দি এলোমেলো গরি দিয়ে, অর্থাৎ ফেলাই দিয়ে দেরি। এরপর ট্রাম্প চাচুর ফক্ষত্তুন AT-35 যিবে যুদ্ধর বিমান, ইবে হন্দস্ত আইস্যে, ইতারা আকাশ প্রতিরক্ষা দি এরে হিট গইজ্জে, আংশিক লাই হিট ইবে ন লাগে, লাগিলে ইবো আজিয়ে ফেলাই দিত। কারণ কি, আরেক্কান যুদ্ধর জাহাজ F-15, F-16, এই ইয়ো জাহাজ, ইয়ানরও হিট গইজ্জে, ইয়ানও হনমতে বাঁচি তারার দেশত আবার গেইয়্যে গো। এই ঘটনাগান কিছু গণমাধ্যমত হইতে চাদ্দে কি, ট্রাম্প চাচু ইরানর উপরে যিয়ান গইজ্জে, ইয়ান তারার শেষ উগ্গো প্রশিক্ষণ দিবার লাই আইস্যে। ইয়ান মানে কি, ইয়ান উগ্গো পরিকল্পনা গরি আইস্যে ট্রাম্প চাচু এবং নেতানিয়াহু। আজি হামলা ইবার বিষয় নি। ইবে চাদ্দে দে, তারা চাইদ্দে কি, তারা দুইজন হদ্দুরত ফারে এবং ইরান হদ্দুরত ফারে। ইরানর ফক্ষত্তুন এক্কান নতুন উগ্গো হতা হই আইস্যে। ইরানর নতুন উগ্গো আকাশ প্রতিরক্ষা ইবের মাধ্যমে গত হাইয়া রাতিয়ে ট্রাম্প চাচুর এরে বিমানত উগ্গা আঘাত গইজ্জে। তার কারণে ইয়ানও আজিয়া ইয়ানলো ইস্যু গরি মানে কি আলো ফটন মাইজ্জে তাম চাচু, নেতা কাকু, এই ইরানর দুইয়ান জাগাত। বর্তমান ইরানর আতত এমন আকাশ প্রতিরক্ষা জিনিস, নিত্য নতুন জিনিস ওপেন গরি আছে। তাম চাচুর এবং নেতা কাকুর যে কোনো ড্রোন, যত টিঁয়ার মূল্য অক বা ন অক, ড্রোন ইবারে ইরানর আকাশ প্রতিরক্ষা যিবা আছে, নতুন যিবা, ইবা দি এলোমেলো গরি নিচে ফেলাই দিত ফারিবো। সাথে মার্কিন দুষ্ট, সরি, সাথে নেতা কাকু এবং তাম চাচুর স্টিলর তৈরি ভিআইপি ভিআইপি যিবা যুদ্ধ বিমান, ইবাও যদি ইরানর সীমানাত আইলে তারা নতুন আকাশ প্রতিরক্ষা যিবা অইর, ইবা দি রাডারর মাধ্যমে তারা ফেলাই দিবো। এইল্লে প্রস্তুত অই এবারত বই থাইক্যে ইরান। এহন ইরানে তাম চাচু নেতা কাকুরে যেভাবে তাড়াই দিয়ে, আজিয়ার কাহিনী অইদ্দে দ্বিতীয়বার আবার ইরানর উপর আলো ফটন মারিবার আগদি 100 বার চিন্তা গরিবো। এহন পাকিস্তান, সৌদি আরব তাম চাচুর মুখর উপর যেত্তে না হই ফেরিয়ে, স্বীকৃতি দিত ন ফারিবো নেতা কাকুর দেশরে। এহন তাম চাচু মানে উগ্গা খেপি গিয়ে গই। তারার উপরে উগ্গা হইতে চার দে কি, তোরা মুসলমান, তোরা অইজ্জে দাস, আঁর হুকুমে চলিবি, আঁর হুকুমে উডিবি, আঁর হুকুমে ববি। তাম চাচু সৌদি আরবরে এবং পাকিস্তানরে হদ্দে কি, আঁর হতা মানিল, নইলে তোরারে অত্ত দি, অর্থনৈতিক দি তোরারে ধ্বংস গরি ফেলিম। যেমন 40 বছর ধরি ইরানর অর্থনৈতিক যিন আছে, ইনরে নিষেধাজ্ঞা দি, সেভাবে নিষেধাজ্ঞা দি তোরারে একদম দুম গরি নিচে ফেলাই দিম। ইয়ান হুমকি দিয়ে হারে? তাম চাচু দিয়ে দে পাকিস্তানরে এবং সৌদি আরবরে। এহন তো তাম চাচু তো ইতারা দুইজন রাষ্ট্র ন, মুসলিম রাষ্ট্র বেক্কুনরে যেত্তে না হইয়ে তাম চাচুরে, তইলে এহন তাম চাচু নিষেধাজ্ঞা কি দে? পাকিস্তানর উপরে, সৌদি আরবর উপরে, আরো অন্য অন্য মুসলিম রাষ্ট্র যিন আছে, ইনর উপরে নিষেধাজ্ঞা কি দে, ইনর অপেক্ষায় আছি, অনারাও তাহন না। এইল্লে কিছু নিষেধাজ্ঞা যদি আইয়ে, অবশ্যই তথ্য সংগ্রহ গরি অনারারে আঁই জানাই দিম।